บายดีพี่น้อง สบายดียามสวยพี่น้องจ้ะ สบายดีสุขุสุคน สบายดีพี่น้อง เผ็ด แม่น สุดยอดเลย เผ็ดสุดยอด แม่น้องเทนเขาคั่วแกงหน่อไม้พี่น้อง บอกว่าสิเผ็ดๆ บ่ ควันออกหู เออ ควันออกหูไปซะ แกงหน่อไม้ใส่ผักขา ไปส่งแตงโมพี่น้องเอ้ย แม่น ตาสิแล่นไปส่งหมากแตงโม รอบสองเนี่ย รอบสองหมากอึ รอบสองยังสิไปนำ แล้วแกงหน่อไม้นี่ให้เฮาชัวเอาไปก่อนบ่ เออ เออ ไปกับไปถวายแล้วให้แม่ออกไปจัดการโลด เออ ยมเอื้อยบอกว่าง่ายเลย ยมเอื้อยบ่ว่าง ยมเอื้อยไปเวียก เทียนมันหลายหลาย เทียนสักคือไทยบ้านนี่มันสิบอกอะ แต่ก็โคย่านเขาเอาบี ข้อยสิบอกว่าบี้ข้างนี้ข้อยกะตรง บี้ข้างนี้ข้อยกะลี้ เขาหลาดลี้ได้เอื้อยบ้านนี่นะ อยู่อันทางออกน้องหนูเขียน โอ้ หมู่ปบตายโตสิเอาบีไปเสี่ยง มันบ่อยากเสี่ยง นี่น้องมึงแน่เคยหล่าให้เอาบีไปเสี่ยงบ่ได้ไหว เขาสิเอาบีไปยังสิไปเนาะ เออ อันนี้อันป้าอันนี้บ่ เป็นนัวลายก็แซ่บเด้อ ใส่หลายแซ่บหลายได้เพิ่น สิใส่นี่ไปบ่เอ้ย เอากันใส่ถุงยางหาย ให้โน่หิวเอา ไปลงถิ่นหวยได้ ได้กับลูกเขยเพิ่นนะ ไปตายสิไปส่งแตงโมกับลูกเขย ลูกเขยก็ได้บ่อยากเป็นซับลูกเขยก็ได้ มันย่านแม่เฒ่าบ่จ๊ะ สงสัยอยู่ สงสัยย่านแม่เฒ่าอยู่เดี๋ยวนี้ลูกเขยก็ได้ ส่งแตงโมรอบหนึ่ง กลับมาเอาหมากอึรอบหนึ่ง จั่งสิกลับเมือบาด กลับเมือไปขายหมากแตงรอบบ่าย ขอขอบคุณผู้ใหญ่ใจดีทุกท่านเด้อ ที่อุดหนุนแตงโมหางสีเขียว แล้วก็เฮานี่เป็นสะพานบุญเนาะ แม่น แล้วก็ขอบคุณลุงต้อยหลายๆ เด้อ 1,000 บาทเนาะ ไปถวายวัด แล้วก็ผู้ใหญ่ใจดีอีกท่านหนึ่งก็บ่ฮู้ชื่อเนาะ ก็ขอให้ลุงต้อยอายุมั่นขวัญยืนเด้อ เบิดสุขุสุคนเลยพี่น้องตาเนาะ ก็ได้บุญนำกันเนาะ ได้บุญหลายๆ เนาะ เสาเอื้อยบ่ว่างมื้อนี้ แล้วก็ให้แม่ตาไปแทน แม่น เนาะ เสาเอื้อยเพิ่นบ่ว่าง แม่ตาก็เลยมาทำหน้าที่แทนเสาเอื้อยนี่ แม่ตาก็เสียสละ เรื่องแตงอีกสี่สอง จะคิดเลยบ่ได้ แม่ตาน่ะรอบบ่ายแม่ตาจักสิไป เพราะมื้อนี้คือสิบ่แดด มื้อนี้เบิ่งทรง แม่ตามาซิมเท่าไหร่ ตักเลยพี่น้อง สะอมอ่อน สะอมอ่อน เฮาก็ย่านอันคนเอาบี เฮาก็สิไปขายแถวใกล้นี่แหละ บ่ได้ไปไกลดอกมื้อนี้ นี่แหละ สิไปอันบ่อน สิไปอันส่งหมากมกแตงโมแถวนี่แหละ สีสว่างนาคองไผ่ในโง่งกันหน่วยม่วง คือสิเบิด ออกเมือนาการมานี่ บ่หลายปานใดมานี่ สี่สอบเนาะ แม่น บ่หลายสี่สอบได้ โอเคเนาะ โอเค ไป จ้ะ พี่น้องไปนำกันพี่น้องเอ้ย กัดคนหมากอึขึ้นรถแล้ว หมากโมไปแล้วรอบหนึ่งพี่น้องเอ้ย หมากอึอีกรอบหนึ่งกับน้ำบาด เฮาก็สองรอบพอดี กลับมาเฮาก็สิเมือไปขายหมากแตงบาดนี้พี่น้องเอ้ย อันนี้สละให้เอื้อย สละเวลาให้เอื้อยกับอ้ายมัน ไปนำกันเลยเนาะ ไปขนน้ำขึ้นก่อน อ่ะ ไป รอบที่สองบาดนี้พี่น้องเอ้ย ไปนำกันพี่น้อง พี่น้องเอ้ย พากันมาถวายแล้ว หมากโม 27 หน่วย หมากอึ 15 หน่วย แกงหน่อไม้หม้อหนึ่ง ส่วนปลากระทะ สิได้กลับแล้วเด้อพี่น้อง เดินห้วยมาจนสิเป็นอันอื่น สองเลาะพอดี เฮาก็ได้ ฮัลโหล ขอลงนั่งลุ่มแล้วบ่ ถามฟังกันไหม อยู่ไอฟอร์ด โอ้ย บังหัว คันสิเที่ยวทางไกล ไถ่ถงให้มีพ่อ คันสิไปข้างหน้า ให้หาทิ้งวังใหญ่ สาธุ ตัก โอ้ย ปีหน้าไปใส่หน่อยติ จังค่อยไป ทิ้งว่าไว้วังใหญ่คือโตเฮา วัฏสงสารนั่นใหญ่ยาวคาวเยิน สาธุ กองบุญสร้างกุศลเฮให้คิดหำ ทางหน้าพุ้นยังสิกว้างกว่าหลัง สาธุ ศีลนั่นเป็นโฮมกั้ง คันโยใหญ่บังหัว ทานนั่นเป็นเสบียง ใส่ถงให้มีพร้อม แม่นสิไกลยาวเยิน ภาวนาตักน้ำใส่ ไกลปานใดกะบ่ย้าน ทิ้งวางได้ตื่มเต็ม สาธุ ขอน้อมไหว้คุณพระศรีรัตนตรัย อันเป็นธง ไกลปานใดก็บ่ย้าน ชัยของ เฮากับซาเล้งมาเสย บวรพุทธศาสนา ค่าหวย ขอน้อมถวายความเคารพพ่อแม่ครูอาจารย์ พระเถรานุเถระ ตลอดฮอดพระสงฆ์สามเณร ค่าหวยกระสุก ขอแสดงความนับถือฮักแพงมายัง ท่านมาถวาย อำนาจการปกครอง หมากโม ตลอดฮอดเฒ่าแก่แนวโฮม และออกตนญาติโยมชาวบ้านนาคงไพร และบ้านใกล้ชิดมิตรใกล้เคียง ที่ว่าครอบครัวมาจากบ้านนามุง เพิ่นก็มาร่วมอนุโมทนาต่อยอดบุญยอดกุศล ก็มีปัจจัยอยู่ 120 บาท ต่อมาก็มีทางลุงต้อย พร้อมครอบครัวมาจากฝั่งไทย เพิ่นก็ได้ร่วมโมทนาถวายหมากแตงโม เป็นมูลค่า 1,000 บาท ก็สาธุอนุโมทนาบุญนำ ต่อมาก็มีทางผู้ใหญ่ใจดีอยู่ทางฝั่งไทย เพิ่นก็ร่วมโมทนาซื้อหมากโม ก็มีปัจจัยอยู่รวมมูลค่า 500 บาท ต่อมาก็มีทางออกตนญาติโยม ผู้ใจบุญใจกุศลอยู่ทางฝั่งไทย จังหวัดสกลนคร พร้อมครอบครัว เพิ่นก็ร่วมโมทนา ฝากจตุปัจจัยมาให้ทางแม่ออกแคท หรือว่าสายบุญ ได้ซื้อหมากอื้อจำนวน 15 หน่วย ก็สาธุอนุโมทนาบุญนำ สาธุเด้อ ขอให้พรเจ้านั้นมาบังเกิดเป็นความจริง ให้มาลิงมาแนม สาธุ ลำแยงแลงเศร้า สาธุ เฮ็ดอันใดก็ให้รวย เอาพรอยู่นี่แหละ ทั้งเงินทั้งทอง สนุกกิน สนุกจ่าย สนุกค้า สนุกขาย ให้ได้หลายลื่นบาท สาธุ และทานเพิ่มเติมนำ ขอให้พรทุกกำในทวีปโลกาให้ลงมาบันดาลเจ้า สนุกค้า สนุกขาย แดดก็ไป เจ้าผู้ทานไปแล้ว ให้มีแนวนำอยู่ อุดมดีสดชื่น ยามนอนตื่น อย่าได้เจ็บปวดเนื้อ มีความฮ้อนให้ห่างหาย สาธุ สาธุเด้อ สัพพะเคราะห์สิ่งฮ้าย ให้ยับออกตั้งแสนวา สัพพะโรคาไอ ให้สว่างเซาเบาเนื้อ สัพพะโรคาไข้ ให้หนีไกลตั้งสามศอก ให้ยับออกแต่มื้อนี้ สมใจเจ้าปรารถนา ปรารถนาสิ่งใดขอให้ได้สมดังใจหวัง ซื่อว่า สาธุ โพยภัยยังอย่าได้มีมาต้อง ขอให้เงินทองล้นอย่าอึดจนหาได้ง่าย สุขกายใจครบถ้วน มวลพร้อมคู่สู่แนว ใจให้ใสดังแก้ว กายให้ผ่องนวลสี สาธุ ตลอดปีตลอดไปเด้อ ครอบครัวแม่เทน และก็แม่ออกแคท แม่ออกตา พร้อมด้วย สาธุ ออกตนญาติโยมที่ว่ามาจากฝั่งไทย ได้มาร่วมโมทนาต่อยอดบุญยอดกุศล ก็ขอให้เป็นทานแก้วทานทิพย์ ทานไปแล้วอย่าได้บกเป็นหาด อย่าได้ขาดเป็นบาง สัพพะการังยังเต็มดีคือเก่า สาธุ ให้เป็นบุญเป็นกุศล สุขใดที่ศักดิ์สิทธิ์ ชีวิตใดที่ล้ำเลิศ พรใดที่แสนจะประเสริฐ จงบังเกิดแก่ออกตนญาติโยมเจ้าภาพเจ้าศรัทธา เอาสาธุ อนุโมทนา ฮ้อนแดด